หลายคนอึ้งเห็นภารกิจของน้องธิดาลาวในเดือนนี้ นับตั้งแต่วันที่ 4 จนฮอดวันที่ 30 เกือบจะบ่มีมื้อพักมื้อผ่อน สบายดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ FC น้องธิดาลาว บ่ว่าจะเป็นคนไทยคนลาว รวมถึง FC ต่างแดนที่อยู่ทั้งฝรั่งมังค่าอเมริกาก็ว่าไป ท่านผู้ชม FC แฟนคลับ มื้อเช้านี้พวกเฮาก็คงจะติดตามการเคลื่อนไหวของน้องธิดาลาว น้องยังอยู่ประเทศลาวอยู่ น้องกำลังเกียมข้าวเกียมของที่จะไปช่วยเหลือ ไปเฮ็ดกิจกรรมร่วมกับชนเผ่ามังกอง ซึ่งเป็นชนเผ่าโด่งดังที่สุดในจังหวัดสะหวันนะเขตเนาะ เป็นชนเผ่าที่เก่งกล้าสามารถ มีฮีตคองประเพณีวัฒนธรรมที่สวยสดงดงาม มื้ออื่นนี้พวกเจ้าก็จะได้เห็น หรือว่ามื้อนี้หรือบ่ก็จะได้เห็น ถ้าน้องธิดาลาวไปเฮ็ดกิจกรรมร่วมกัน ท่านผู้ชม เจบ่าวลาวก็เฮ็ดคลิปก่อนหน้านั้นแล้ว แต่บ่คิดบ่ฝัน ประมาณ 1 ชั่วโมงที่ผ่านมานี่ อยู่ๆ พ่อภูศรีวิไลออกมาโพสต์เคลื่อนไหว คันสิว่าคิวงานก็บ่แม่น เป็นภารกิจที่น้องธิดาลาวจะต้องได้ทำ จะต้องได้เฮ็ด ในเดือนนี้คือเดือนพฤศจิก หรือภาษาไทยเขาเอิ้นว่าเดือนหยังก็ ภาษาลาวเอิ้นว่าเดือนพฤศจิก หรือว่าเดือน 11 นั่นเอง เกือบจะบ่มีมื้อพักเลย นับตั้งแต่วันที่ 4 จนฮอดวันที่ 30 มีภารกิจอันใดแด่ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ บางภารกิจคนอื่นอึ้งแน่นอน เพลงของแม่ฮันนี่จะได้เข้าห้องอัดมารัวๆ 100 เปอร์เซ็นต์เนาะ จะเป็นการถ่าย MV อยู่ทั้งประเทศลาวก็มี ถ่าย MV อยู่วัดนั่นวัดนี่อยู่ทางฝั่งไทยก็มี และก็จะมีการถ่ายหนังสั้นอีกตื่ม 2-3 วันพุ้นน่ะ ป๊าโธ่ ท่านผู้ชม FC แฟนคลับ ถ่ายหนังสั้นมีสองครั้งพุ้นน่ะ เข้าห้องอัดอีกตื่ม เดี๋ยวรายละเอียดจะไปอ่านสู่ฟังกันแล้วกันเด้อ พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวว่า ภารกิจน้องธิดาลาว วันที่ 4 หาวันที่ 5 พฤศจิกายน หรือว่าภาษาลาวเอิ้นว่าเดือนพฤศจิก กิจกรรมหอบฝัน มาหาน้อง เมืองนอง แขวงสะหวันนะเขต ชนเผ่ามังกอง ชนเผ่าตะโอย วันที่ 7 หาวันที่ 9 ก็คือ 7 8 9 เข้าห้องบันทึกเสียงเจ็ดเพลง ป๊าโธ่ เจ็ดเพลง 7 8 9 3 วันนี้ต้องให้แล้วเจ็ดเพลง มาเบิ่งว่าลูกสาวธิดาลาวของพ่อๆ แม่ๆ จะทำได้หรือบ่ วันที่ 10 วันที่ 11 ถ่ายหนังสั้น วันที่ 22 วันที่ 23 พิจิตร พิษณุโลก หมายความว่าจั่งใด จังหวัดพิจิตร จังหวัดพิษณุโลกบ่ ไปรับงานบ่ สองจังหวัดเนาะ วันที่ 15 16 17 18 4 วัน ถ่ายหนังสั้น แล้วหนังสั้นนี่มันมีสองบ่อน ในวันที่ 10 กับ 11 นี่ก็หนังสั้นตื่ม 15 หา 18 ก็หนังสั้น เป็นหนังเรื่องเดียวกันนี่หรือบ่ หรือว่าจะเป็นหนังของผู้อื่นถ่ายทำและเชิญน้องธิดาลาวไปแสดงร่วมนำ เฮาต้องมารอท่าลุ้น แต่ว่าที่แน่ๆ มันอาจจะมีหนังเรื่องหนึ่งที่พ่อภูศรีวิไลจะสร้างไว้อยู่แล้ว แต่บ่แน่ว่าจะเป็นหนังเรื่องเดียวกันบ่ ถ่ายวันที่ 10 กับ 11 ถ่ายบ่แล้ว แล้วก็มาถ่ายวันที่ 15 หาวันที่ 18 ตื่มหรือบ่ คอยฟังข่าวๆ ตามหลังก็แล้วกัน วันที่ 20 วันที่ 21 ถ่าย MV เพลงวัดอำนาจ โอ้ วันที่ 25 ป๊าโธ่ 25 26 27 28 29 30 6 วันเต็มๆ ถ่าย MV สปป ลาว ปะโถ ท่านผู้ชม คือพ่อภูศรีวิไล มีเท่าใดซัดเข้ามาเต็มสปีด ทุ่มพละกำลังใส่ และเจบ่าวลาวคิดว่าถ้าจบเดือน 11 นี้ไป เข้าสู่เดือน 12 มันจะเป็นเดือนที่ยิ่งใหญ่ของน้องธิดาลาว เฮาจะได้ชมผลงานเพลงของน้องธิดาลาว ผลงานหนังสั้น และก็ผลงานอีหยังมากมายต่างๆ จะไปกองกันอยู่ที่เดือน 12 เดือนธันวา ท่านผู้ชม FC แฟนคลับ พวกเจ้าคิดเบิ่ง เดือน 11 ทำภารกิจให้มันเสร็จสิ้น เดือน 12 ทั้งหนังสั้น ทั้งปล่อยเพลง ของแม่ฮันนี่ตั้งหกเจ็ดเพลงบ่ โอ้ ทั้งได้เห็น MV เพลง โอ้ย อย่างต่างๆ ท่านผู้ชม จะไปกองกันอยู่ท้ายปี มันคงจะเป็นปีที่ดีของพ่อภูศรีวิไล กับน้องธิดาลาวเป็นแท้แน่นอน ขอกินน้ำซะก่อน เว้าหลายโพด เฮ้ย เอ้า ทุกคน เหลือเชื่อ เหลือเชื่อ บ่คิดบ่ฝันว่าจะมีโปรเจกต์ จะมีโครงการอีหยังมากมายที่พ่อภูศรีวิไล พร้อมที่จะควักเงินควักตังค์ จัดการให้ลูกสาวคนนี้ เพื่อผลักดันสุดกำลัง เพื่อจะให้น้องธิดาลาวประสบผลสำเร็จอยู่ในเมืองฟ้าเมืองไทย ท่านผู้ชม FC แฟนคลับ หลังจากที่แฟนๆ ได้ฮับได้ฮู้ข้อมูลข่าวสารตัวนี้ ก็หลายคนปรบมือชมเชยพ่อภูที่มีความมุ่งมั่นตั้งใจอยากผลักดันซุกยู้ลูกสาวคนนี้ ให้ไปเป็นดาวเด่นดาวดังแห่งวงการหมอลำ ถึงแม้นว่าปัจจุบันนี้จะบ่ได้เป็นดาวเด่นดาวดังของวงการหมอลำไทย แต่กลายเป็นดาวเด่นดาวดังของวงการหมอลำลาวเป็นแท้ 100 เปอร์เซ็นต์เรียบร้อยแล้วเด้อ เดี๋ยวมาอ่านคอมเมนต์กันแล้วกัน คนนี้บอกว่า เป็นตาม่วนเนาะครับ กิจกรรมแบบนี้ธิดาลาวนำทีม ฮับประกันความม่วน ผู้ต่อมาบอกว่า สุดยอดลูกสาว แม่เนตรสู้ๆ เด้ออีหล่าน้อย ว่าซั่น ผู้ต่อมาก็บอกว่า รอติดตามให้กำลังใจตลอดครับ อาจารย์ภู ด้วยรักจากใจที่มีต่อเจ้าหญิงธิดาน้อย พร้อมบ้านฮักศรีวิไลทั้งหมดทั้งมวลครับ ผู้ต่อมาก็บอกว่า สุดยอดจ้า หนูธิดา ขอให้มีงานตลอดเดือนตลอดปีนะ นะ เลย ว่าซั่นเด้ นะจ๊ะ หนูธิดา สู้ๆ จ้า เป็นกำลังใจให้ คนนี้ขอเป็นกำลังใจให้ สู้ๆ เด้อลูก ว่าซั่น ผู้ต่อมา เดินสายยาวไปคนดังครับท่าน ว่าซั่นเด้ ปังๆ ค่ะ ยินดีด้วยพ่อภู แม่ผึ้งค่ะ งานเยอะแท้ สู้ๆ นะลูก 200 ลูก ว่าซั่นเด้ ท่านผู้ชม ขอไป เป็นจั่งใด FC แฟนคลับ หลังจากที่พวกเจ้าได้เห็นแผนงานภารกิจน้องธิดาลาวจะต้องได้กระทำกับพ่อภู ให้มันสำเร็จเสร็จสิ้นในเดือน 11 นี้ พวกเจ้าเห็นแล้วอึ้งทึ่งคือเจบ่าวลาวหรือบ่ ให้ทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ขอความกรุณาส่งข่าวหาเจบ่าวลาวทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี